ตั้งขึ้นหว่างคิ้วก๋ายเก๊าเกศา แตบใต้ผติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นโดยความเคารพ ขอเจริญปอน ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย กั๋นเป๋นประจ๋ำทุกวันปุธ เวลาตี 3 30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันปุธตี้ 11 เดือนตุลาคม พุทธศักราช 2566 เฮาสองเบื้องเฟื่องฝ่ายต่างก็มีบุญเนาะ ศรัทธาญาติโยมต้านตังหลาย ตี้ยังได้มีโอกาสมาปะมาปบ ยังได้มีโอกาสได้ฟังรายก๋านวิทยุ ยังมีโอกาสได้สร้างบุญ ได้กระตำบุญไป ก็วันนี้ก็ถือว่าเฮาต้านตังหลายก็มีบุญกั๋นแถมวันนึ่ง อ้าว ก่อนตี้จะได้สดับฮับฟังพระสัทธรรมเตสนานั้นก็ศรัทธาญาติโยม ย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ย้อม ได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ในเรื่องใหม่เนาะ ศรัทธาญาติโยมต้านตังหลาย อ้าว ได้ไหว้พระตวยกั๋นก่อนเนาะ อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ กาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทธัง ภะคะวันตัง อะภิวาโท ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ่านผาไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารปีศาจภัยเภทตุ๊กตี้ ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที น้องกว้างต่อกว้างแตกตี้ฟองนา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สถานพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผด โภคาแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผม อยู่ข้างจางฮ้ายคายคาจางงา สับดินป๊นน้ำนาที ลงพัดผายคอจ๊างพายหัก ตบเต๊าพญามาร ฮ้องอ้าวอ้าวปูนกั๋ว กับยอมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อัปแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังตั๋วต๋นแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอมสวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย พร้อมกั๋นเป๋นตี้เรียบร้อย ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยม พร้อมตี้จะได้สดับฮับฟังพระสัทธรรมเตสนา วันนี้ก็จะเป๋นธรรมเรื่องเนาะ ศรัทธาญาติโยม เป๋นธรรมเรื่อง เป๋นธรรมเตสนาปื๊นบ้านล้านนา อะลองพระเจ้าดินเหนียว ผูกต้วนนึ่ง เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ในเมื่อเจ๊าวันนี้ก็ได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้อะลองพระเจ้าดินเหนียวก็จะได้เตสน์ธรรมเป๋นผูกแรกเนาะ ศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต โข ภะคะวะ สะวัตติยัง เม มหาวิหารัง สุวัณณมณี ยัง มหาเศรษฐี มนุสสา มหาปิณฑิกัสสะ โภชนัง มันโทรัสสะ กันธะมาลัง กิลานะปัจจยา เภสัชชา อาหาราปะริโภคัง อุปโภคะสัมปันตัง ราชาปุพพังคาราหิ กะโรหิ สาวกาปะริวารัง สัพพัญญู ปุทธัง ธัมมเตสนัง มานุสสาโย ตตัสสะ หะถัง ดังนี้ สันทา พระปุทธเจ้าต๋นเป๋นนายนำหมู่นำสัตว์ เข้าสู่นิพพาน พระก่อนทรมานสอนเล่าแก่สัพพะสัตตาหนุ่มเฒ่าตังหลาย ตังหญิงจายและนักปราชญ์ ตี้เมืองสาวัตถีราชธานี นำหมู่สงฆ์ ลีลาปิณฑบาตตังอรหันตญาติ ย้ายยังมาสู่มหานิกามังบ้านใหญ่ เศรษฐีสองผัวเมียใฝ่จมบาน บังเกิดเจตนาตาน จมจื้นนบน้อมยื่นวันตา ก็เร่งดาโภชนาหลายสิ่ง ใจ๋น้อมเล็งใส่บาตรจุตน ตนหวังผละผลยอใส่ บ่เว้นไว้สักตน ฝูงประชาชนจมจื้นตังบ้านตื่นกั๋นมา มีพญาเป๋นเก๊าตังหนุ่มเฒ่าหญิงจายมาเป๋นสาย มวลหมู่น้อมเข้าบาตรสู่พระปุทธา กับตังอรหันตาหลายพร่ำพร้อมนบน้อมสาธุก๋านสาธุบาน เข้าตอกพระไพออกปู๋จายังพระปุทธาต๋นผาเสริฐ มีโสมนัสเกิดทุกคนคน ส่วนว่าพระทศพลต๋นผ่านเผ่ากั๋นว่า ฮับเข้าเป๋นทิปะตังเสวยยัง ฮับเข้าพระเป๋นเจ้าโพธิญาณสถิตสำราญ นั่งอยู่เหนือแก้วกู่ปัลลังกา ในมหาวิหารใหญ่กว้าง อันพญาปานเสนาสร้างเป๋นตาน หันดูคานโอภาสเรื่องเรือราชคำแดงนั้นแล เต ภิกขุ อันว่าภิกขุตังหลายมวลหมู่ก็พร้อมกั๋นอยู่สัดสู่สัดสาน โดยเหตุก๋ารณ์ต่างๆ อันคนจ้างว่าหลายอัน โดยกำมีประโยชน์ ลางพ่องก็อู้กำโต พะโลสะวาจา อันว่าภิกขุกะนานาเจ้าเจ้าก็มาโจทนากั๋นเล่าหลายอันว่าคนตังหลาย บางพ่องอันเตียวตองในสงสาร ลางพ่องก็หาก๋านดีและก๋านบาปมากขนาด ฝูงสัตว์พ่องก็ปฏิบัติดีบ่ขาด โดยโลกิยธรรม มาดหมายดี คือว่าใค่เป๋นเศรษฐีแลสักคน เปื้อหื้อได้โดยเงินคำ ลางพ่องก็มุ่งโลกุตตรธรรมอันยิ่ง คือว่าใค่เถิงสุขสิ่งสามประก๋าน มีพระนิพพานเป๋นยอด มีกำตอดเจนจา พระปุทธก็เสด็จมาถามว่า ดูกราเจ้าภิกขุตังหลาย มานั่งยายกั๋นอยู่พร้อมมวลหมู่ โจทนากั๋นโดยเหตุก๋ารณ์สันใดจา อัฏฐา ในกาละนั้นเล่า เต ภิกขุ อันว่าภิกขุตังหลายหลายมวลมาก ก็นบน้อมกราบวันตา ว่า ภันเต ภะคะวา ข้าแด่พระปุทธเจ้า ต๋นผาบเหง้าโลกา ผู้ข้าก็มาเจียรจ๋าหลายเรื่อง ตี้มนุษย์เนื่องใฝ่หา ลางพ่องผาถนาโลกิยาประโยชน์ ลางพ่องก็จ๋าตางโมกขธรรม ใค่เถิงพระนิพพานอันยิ่ง ฮักษาศีลสิ่งก๋านกุศล อัตถะประก๋านนึ่ง ฝูงหมู่คนเป๋นละอ่อน จักคุมสอดสอนเล่นสาย มาก่อเป๋นสากฮูปก๋ายพระพุทธเจ้า ลางพ่องก็เล่าว่ามีผละนาบุญ ลางพ่องก็ว่าบ่เป๋นคุณสังสักหยาด อันจักได้ตกนรกบ่กล้าแต๊ดีหลี ลางพ่องก็ว่ามีนาบุญอันมาก ได้เถิงนิพพานธรรมแจ้ง หากเวียงคำผู้ข้าก๋ำลังเจียรจากั๋นดังนี้ จึงกล่าวจี้เสงสา บัดนี้โสรสา ตัสสะวาจานังสุตวา ส่วนว่าสันธาพระสัมมาสัมพุทธเจ้าก็ยิ้มแย้มเล่าเจียรจา เพราะมีดวงต๋าทิพย์หันแจ้งจอด ก็กล่าวบอกต๋ามมี ปางเมื่อพระมุนีเป๋นคนจัดนึ่งเล่าในศาสนาพระพุทธเจ้าวิปัสสีเมื่อก่อน วันนั้นหากฮู้ดีแต๊เล่า คนลางพ่องก็อวดของตานตั๋วเก่าหากได้ หื้อตานอเนกตาติก๋านมาแต่ก่อน มีใจ๋อ่อนน้อมคืนวันจะศีลตั้งนบกราบไหว้อันต๋นหากได้หื้อตาน ลางพ่องบ่มีของตานสักหยาด ฮู้ประมาทโดยของตานอันตานจากก๋านตั้งแต่งว่าครัวแห่งของต๋น หมู่นี้ดูบ่งามต๋า บ่เหมือนกระตำมาเมื่อก่อน มันบ่ห่อนดูงาม ย่อมมีความประมาทเป๋นก๋านบ่ดี หากตุ๊กอันอันมันเป๋นวจีกรรม กำปากสวกเป๋นบาป ลวกล้นหัว มีใจ๋มัวมืดเศร้า เขานั้นเล่ามันบ่ฮู้จ๋ำศีลและฟังธรรมเต้า มีแต่กำประมาทยังพุทธบาทฮู้ปิมปา ตังสังฆกะนานาและเจ้าเจ้า บ่ฮู้เข้าวัดกระตำบุญ บ่ฮู้จักคุณป้อแม่ ตังเฒ่าแก่ต๋านาย ตังมิตรเกื้อสหายและปี้น้อง ลางพ่องก็บ่ประมาทโดยยาโจคนขอตังฝูงผานอต๋ามยอบ บ่ประกอบโดยความกรุณา จะกำปาลาขับหนีและด่ายาโจก้มหน้า ยินมองเงาแปลกหน้า โศกเศร้าเตียวออกบ้าน บ่ปากตันก๋ำลัง มุตุตาอุเบกขานั้นนา มันก็บ่กึ๊ดได้ในระหว่างพระบาทไท้วิปัสสี พระเสด็จนิพพานไปดีแล้วเล่า องค์วิปัสสีเจ้าสัพพัญญู พระก่อนยังเอ็นดูตั้งไว้ยังศาสนาใหญ่ใสเหลือง ทั่วตังเมืองโลกกว้าง บ่กึ๊กห่างยอดตานยังแก้วตังสาม ตุ๊กเมื่อตุ๊กผู้ย่อมแผ่เปื้อกระตำบุญ ย่อมฮู้คุณพระพุทธเจ้า ตุ๊กหนุ่มเฒ่ายอดตานตุ๊กวันค่ำเจ๊า ปู๋จาฮูปพระเจ้าวิปัสสี ตี๋นกาจิผาตีบ ดอกไม้ประณีตต๋ามปู๋จาคนตังหลาย เมืองมาน้อมกราบไหว้ตั้งศาสนาไว้ ฮู้เรื่องเรื่องบานแลนา ตถาเอกราชา ขัตติยา ปาละราชา เตวิยา เสนาอามาตยา นาคราชา ปุพพานิโรคานิติยา สัพพะสัตตานานา โหติ ในกาละนั้นไซร้ ยังมีพญาต๋นนึ่งได้จื้อว่าคติปาละราชาเสวยสัมปติในนครยศราบ 10 เมือง นบน้อมกราบถวายสารยังปัณณาการของฝาก มีปริวารโกฏนึ่งหากยังป๋าย มีหลังเฮือนหลาย ยศหยาดและมีอามาตย์สองคนแตบเตียมองค์พระบาท อามาตย์ผู้นึ่งจื้อว่าตะวอยตอง เป๋นคนปองเมืองใหญ่ เป๋นเก๊าเอาใจ๋ใส่แห่งสนามหลวง กึ๊ดกองเมืองตังดวงพระราชเจ้า อามาตย์เก๊าผู้นึ่งจื้อว่าตะวอยทูล เป๋นจอมขุนอยู่แตบข้าง ตุ๊กเมื่ออ้างอยู่เตียมใจ๋ อยู่หอคำในยาหยาด 12 หลังหาก ตำยายมีรัศมีหลาย เผื่อแผ่เหลื่อมมามาบต่อแก่ตะวัน ประจิตรงามโดยแก้วเจ็ดสี งามล้ำยิ่งล้นต่อต๋า มีผิวพรรณวรรณาวาวาสอดดันคาดคำแดง ประดับแสงตุ๊กสิ่งเสียงเด่งหิ่งดังหมอ จ้อฟ้านองงามต๋า ตี้ป๋ายผาสาทหอคำ มีเครือวันหลายสำยอง ปี่พร่ำดูงามประจิตรต๋ามตุ๊กสิ่ง ข่ายแก้วหิ่งใบลาย สร้อยสีใสสะอาด ลมปัดปาดยินนานในหอคำบรมราช ปื้นผาสาทปูนแยง มีเด้งหลวงแขวนย้อยห้อย ต๋ามตี้ต่อยหมอดังเครื่องเต้ายังหย่อนห้อย เศรษฐสัตว์สร้อยเจ้ามอนขาวจรลอน ปัดเก๊าหน้าเนือกเนาข้างยง ตาลปัดกงควัดแขวนเมตุกแห่งกั๋นใจ๋กระโจมหัวสา ย ส่องตางเครื่องย่องแพร่พาน อาสนะสายงามแก้มแต่งเลง ตุ๊กแห่งหากปูนแยง ประดับแป๋งแล้วโดยแก้วงามเลิศแล้ว ผิวเหลืองไหมคำเหลืองสนคาดเจือปุราชด้วยแผขาว หันเปิงเป่าตุกก้ำเสื้อพระพร่ำมีหลาย ฐานะธัญญาสายข้าวเปือกเงินคำ บอกเกิดเกิดกับบุญอันมีในถุนใต้ล่าง มีม้าจ๊างและงัวควาย หมูหมาลายเป็ดไก่บ่ห่อนไร้สักอัน คุมหอคำผาสาทเป้าตานหยาดใหญ่ๆ บุปผาใบโป่งซอยมีบ่น้อยเหลือต๋า สุขันธาหอมมาดลมปัดปาดหากยินหอม ผู้เปิงต๋อมสอดภายบ่ฮู้ก้ายสักวัน ตังเมื่อจอมเจ้า และยามค่ำปูนดีพร่ำวอนใจ๋กับเกียงไขกวีซอย บานย้อยย้อยดูงาม มีตังดอกคำจามเกล็ดแก้วหอมบอดแล้ว คืนวันต๋ายเขินตึงจี่ หุบตังอยู่ตี้หั้นเปิงใจ๋ ก๋านนี้กาไก่ดอกซอยลดบ่ผ่อนสักยาม ก้อยเครื่องงามหลายหลาก ลูกส้มหวานฝาดหันมี มีตังผักจีและผักกาดเต๋ม ตุ๊กผักหอคำมีตังมันแดงและแตงเต้า ม่วงเข้าและม่วงสามปี๋ มีตังข้าวสาลีอ้วนอ่อนบอกอ่อนได้ทำกิ๋น มีตังถั่วดินและถั่วแปบ มีตังผักแคบและหมากจุมโป หมากฟักดูใหญ่หยาดล้อมปราสาทตุ๊กปาย หมากแฟนหลายเครือตาก มีจุเยื่องหมากอำปา จันกูนาย้ายเป๋นหมู่ จันกูแดงอยู่เป๋นโจม คุ้มหอหลวงลมจอด เถิงยามออกลูกเถิงมาเต๋มสาขา กิ่งก้านหมากม่วงจ๋างมากปันปวง มาก็หลวงและลูกน้อย ดูตั้งพระยอดซอย เตกิ๋นเกิดเหนือเด่น จุตนทะลงลุกล้น เหลือต๋าเครื่องพันผ้า มีหลายสามีพร้อมพร่ำหลายประก๋าน บ่มีมารพกพา ดูตั้งก๊าขายของ กองแถวลีตั้งกาด เวียงแก้วเวียงกวางราช คนตังหลายตั้งเฮือนใหญ่ พับจอดเสียงตลอด หากนั้นเนือง คนในเมืองหลายสนสอด ตุ๊กแถวตลอด กาดขายของเสียงก้องก๋องดังบ่ขาด ภิกขุสามเณรมีมากหลวงหลาย ยามเจ๊าเตียวไปสายดูสะอาด เตียวปิณฑบาตตุ๊กวันวัน เอากั๋นกิ๋นตานบ่ขาด กั๋นเถิงวันอุโปสถะหากจ๋ำศีล ก็ลวดกั๋นกิ๋นตานไปต๋ามใฝ่ ตุ๊กน้อยใหญ่ญิงจาย ภิกขุหลายเตียวบ่ขาด ฮับปิณฑบาตตุ๊กวัน เอากั๋นเตตานไปบ่ขาด ฮักษาศีลภาวนาหากต๋ามกอง ภิกขุสามเณรตังผองอยู่ในวินัยพระเจ้า บ่หม่นเศร้าเสียศีล บ่นับกิ๋นและนับอยู่ เต้าเมตตากู้ภาวนา ต๋ามกองพระพุทธาแต่งไว้ ตุ๊กเมื่อได้ปฏิบัติต๋ามนั้นแลนา สาวัตถี นคราสะปะกะลา อันว่าผาก๋านเวียงตาดดาว ลอดตกดาวเวียงลือ ขุดเป๋นคือแก้วจอด ผาก๋านยอดจีรัง เจ้าฟ้าหันเหลืองเรื่อรัศมีเผื่อเผยต๋าม นาเถนะนามาแก้วจอดเป๋นหนองลอดตุ๊กปาย ฝูงสัตว์ตังหลาย ย้ายอยู่น้ำมีจุกำย่อมตี้ฟอง ปูหอยกองกั๋นมีมากนัก น้ำหากเฟยวังป่าฝาตัง เต่าน้ำงูเงือกพร่ำมังกร จะเข้นอนกระถังป่า ติมหลังลอยเวียน ปลาตะเพียนและปลาข้าวปลาดุกดาวล่ายินดี ก็มีในโบกขรณีนั้นแลนา สัพพะปทุมมาปุพพัง อันว่าดอกบัวบานมีหลายหลาก ดอกปานมากจังกร ผากทบซ้อนเป๋นหมู่ นิรุบลอยู่หลายกอ ปอเต๋มสะนอบวกกว้าง ผักบุ้งจ้างเลือนเครือกากอกเจือตกสำ มีพร้อมพร่ำนานา มีต่างบุปผาดอกเอื้อง อยู่แสบเงื้อมประก๋าน ต๋ายเหินขาวหันหลาย หากต๋ายเหินแดงหากเต๋มไป ก็มีในสาระกว้างใหญ่ มีแม่เผิงไต่บินตอม ใส้เกสรดวงดอกบินเข้าออกจมเจย บอกให้เกยตุ๊กสะลอก มีต่างนกจอกฟ้าบิน เปื้อแผงแป๋งข้างนอนต๋ามคม นกเก๊าซุ่มเฟยเคือ เป็ดป่องเจือของลอดคำแล้วจอดหากอน มาปนดีวอน ยิ่งลำหิมฝั่งน้ำยิ่งคือเวียง น้ำเต๋มเปียงอยู่ตลอด รสหอมดอกปูนวอนนาวอน ผู้เผิงจรบินไต่สับกับใส้เกสร ย้ายซ้อนหลอนพกขาปูปากหากลอยวาง นกกระเตนขันสับขาบ สาระกว้างหากปูนเกย ล่มไม้เฟยหนา ใบหย่อนหญ้าแผดอ่อน เลือนเครือสนสารเจือ เกี่ยวกอดนอดน้ำสอดเครือวาน มีเอี้ยงจั๋นหลายหลาก ตกผากย่อมยินดี นกเอี้ยงมีเป๋นหมู่ เต๋มสะผู้อยู่ซ่อนหลอน มีตางนกยังปอนและแขกเต้ายังออกเข้า ขาวใสเต๋มใหญ่ๆ ฝั่งน้ำลอดจุก้ำ คือเวียงและนา ตะตาเอโก มานะโว โตคะโต อาโหสิ ตาตา ในกาละนั้นไส้ ยังมีจายผู้นึ่งได้จื้อว่าตุกขะตะ มีอายุประมาณ 7 ขวบ ป้อแม่ลวดเสียต๋าย ละจายเดียวดาย ป่อยไว้เป๋นตุ๊กข์ แต่ไส้เวทนา เป๋นคนกาลาลำบาก จุวันหากี่เหงา หัวใจ๋มัวเมาโศกไหม้ ร้องร่ำไห้หาป้อแม่จุวันวัน เหตุบ่ฮู้ก๋ำลังสักหน้อย อยู่ตูบน้อยเฟยตอง มีหน้าต๋าหมองมางหม่น ตุ๊กข์ยากล้นเหลือประมาณ เจ้ายินผานนักแก่ ไห้หาแม่อยู่เกี่ยวเกี่ยวนอนคนเดียว บ่มีกู้ตูบน้อยอยู่ ถ้อยเตียวเต้าต๋นเดียว ลำบากปี้น้องสังขญาติ หากบ่มีนาย บ่มีใผคนใดผ่อนา จายอ่อนตุ๊กวันย่อมแอ่ว แสวงหาขออาหารมาเลี้ยงไส้ ลางเตื้อก็ได้ปอกิ๋นไป ลางเตื้อก็จ๋นใจ๋ ได้น้อยเสื้อผ้าต้อย ปุดแล้วแอ่วขอแผวจุบ้าน เป๋นดังอั้นวันมา จ๋นอายุวัสสาปอจุรอด 16 ปี๋ มารอดมาเถิงก็มาคะนิงใจ๋เติง เกิดใคว่ออกบ้านได้ หาหลัวมาขาย เปื้อใค่ได้เงินคำหลาย มาจ่ายซื้อเสื้อผ้าง่าย และสัพพะตังเก๋ณฑ์ เพราะดูมายินเหลือลำบาก เสื้อผ้าหากบ่มี เปื้อมันบ่ดี ปุดขาดผ้านุ่งหากปุดแล้ว เขินตังแอวแขนและหันดูกผ้า เปิ้นเอิ้นด่าอยู่สนๆ ครับ จ๋นจายหนีจากตุ๊กข์เมื่อ เปื้อเบื่อจั้งขอตาน ตั๋วลายเลนสางสาบ มัดเม็นหากอาสะลาย ดูดเลือดยังไข่คบขอด ล้านลอกไปตึงตั๋ว เป๋นหมองมัวต่ำก้อย เจ้าก็ปอยอยู่ยินอาย จึงขวนขวายพ่องเข้าปาก หาหลัวมาว่าจักขาย 3 ปี๋ป๋ายบ่ยังเยียะดังอั้น เป๋นเนจกรรม ลางวันก็ย่างไปขอเข้า เสื้อผ้าเก่าเอามา ลางเตื้อนานาก็กำยา กำกึ๊ดว่าจักขาย เปื้อใค่ได้เงินหลายมาจ่าย ดูว่าบ่ง่ายปองหา ลางเตื้อก็แลกป๋าและแลกจิ๊น เสื้อผ้าหินและแลกข้าวสาร ลางเตื้อก็ทำก๋านขายได้ เก็บเงินไว้กับต๋น ตุ๊กตะลนเลือดไหล ลางเตื้อก็เอาตองและดอกไม้มาขายต๋นเดียวดาย ตุ๊กยากลำบากโดยหากิ๋นแลนา อันว่าเกกหาของตุ๊กขะตะนี้เล่า เต้าเป๋นตูบน้อยเก่าลุเรือ ตั้งอยู่ปายเหนือเวียงใหญ่สาวัตถีไสนครา เครื่องครัวเฮือนก็หาบ่ได้ มีมีดใจ๊อยู่อันเดียว ตุ๊กผันเผียวโศกมอม เจ้าบ่ยอมละเสียศีลและธรรมอยู่ต๋ามกำ และกองอันจอบบ่ประกอบโดยตัณหา บ่มักจะเลวร้าย บ่มักง่ายโลภจุพางอยู่ต๋ามผานสัตว์จอบ บ่ประกอบโดยโลภะสก๋าน อทินนาตานลึกล่อง บ่ไปย่องลักของใผว่าอันใด บ่มีขาดฮู้อุปถากแก้วตังสาม บ่มีความประมาทยังผู้มีอายุมากแก่เหลือต๋น ผู้ตุ๊กข์จ๋นบ่เหยียบย่ำ ฮู้จักตี้ต่ำและตี้สูง อยู่ต๋ามบุญอันจอบเต้า ประกอบโดยก๋องวัตร บ่ฆ่าสัตว์ ลักของต้าน บ่กึ๊ดผานโดยปาปกรรม เอ็นดูคุณนา สัตว์ตั๋วน้อยใหญ่ เอาใจ๋ใส่ฮักษาศีลเจิมตั๋ว นิ่มอยู่บ่ประมาท ศีลห้าบ่ขาดสักวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จากห้องเขตอาจลอง พระเจ้าดินเหนียวผูกต้น ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม อันมีจื้อว่าอาลองพระเจ้าดินเหนียว ผูกต้วนตี้นึ่ง เป๋นผูกเก๊าผูกต้น ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย มาเหลียวผ่อเวลาก็มีเวลาเหลือแถมนักปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในธรรมนี้เปิ้นก็ได้กล่าวเถิงเมื่อครั้งตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า คือพระเจ้าต๋นปัจจุบันพระโคตมะสัมมาสัมพุทธเจ้าของเฮานี้ ได้มีพระชนม์อยู่ ยังมีจีวิตอยู่ ก็ได้ฮับเอาอาหารบิณฑบาตจากเศรษฐีสองผัวเมีย แล้วก็ประชาชนตังหลาย แล้วก็ปิ๊กไปตี้วิหารตี้พระเจ้าปเสนทิโกศลสร้างถวายเป๋นตาน ขณะนั้นนี่ก็มีภิกษุตังหลายก็มาอู้มาจ๋ามาสนทนากั๋นว่า คนตังหลายในโลกนี้ บางคนก็อู้ดี บางคนก็อู้ฮ้าย บางคนก็กระตำดี บางคนก็กระตำบาป บางคนก็ปรารถนาความร่ำความรวย บางคนก็ปรารถนาพระนิพพาน เหมือนกับเฮาต้านตังหลายนี่ ในยุคสมัยนี้ก็เหมือนกั๋นนะเนาะ บ่ใจ้ว่ามีก้ายุคสมัยพระพุทธเจ้า เถิงวันนี้ บางคนเปิ้นก็อู้ดี บางคนเปิ้นก็อู้บ่ดี บางคนเปิ้นก็ได้กระตำดี วันศีลวันพระบ่ละบ่เว้น ไปใส่บาตรฟังธรรม บางคนนี่ก็กึ๊ดก้ากระตำสิ่งตี้มันบ่ดีบ่งาม กึ๊ดก้าสิ่งตี้มันผิดศีลผิดธรรม กึ๊ดก้าตี้จะฆ่าสัตว์ กึ๊ดก้าจะลักของต้าน จะฆ่าจะแก๋งกั๋น บางคนก็กึ๊ดก้าปรารถนาจะเอาความร่ำความรวยเนาะ กึ๊ดเอาปรารถนาจะเอาก้าทรัพย์สิน ศรัทธาญาติโยมต้านตังหลาย กึ๊ดก้าอยากได้อยากจะมีเนาะ กึ๊ดก้าตี้ว่าจะเอาความร่ำความรวย ก็กึ๊ดหนังอั้นนะ ศรัทธาญาติโยม แต่มีศรัทธาบางกลุ่มบางพ่อง กึ๊ดตี้จะได้ป๊นจากตุ๊กข์ คือไปพระนิพพาน อย่างศรัทธาญาติโยมได้ไปฮักษาศีลกิ๋นตานเนาะ ไปนอนวัดนอนวาก็ดี หรือว่าได้บำเพ็งสร้างบารมีเพื่อตี้จะได้ป๊นจากตุ๊กข์ ป๊นจากในวัฏสงสารนี้ ศรัทธาญาติโยม เพื่อตี้จะได้เถิงพระนิพพานเนี่ย อย่างเฮาต้านตังหลายได้กระตำบุญ ตาน ศีล ภาวนา อันนี้ก็เพื่อตี้จะสร้างเป๋นบารมี ก๋านหื้อตาน ก๋านฮักษาศีล ก๋านภาวนา เพื่ออะหยัง เพื่อตี้จะได้ใค่เถิงพระนิพพาน อย่างก่อนตี้เฮาจะหยาดน้ำเนี่ย ศรัทธา หยาดน้ำแผ่เมตต๋าแบบปื๊นบ้านล้านนา เฮาตั้งกำปรารถนา อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง เนี่ย ศรัทธา แล้วเฮาก็หยาดน้ำยังกิญจิ อันนี้มันเป๋นก๋านตั้งกำปรารถนาลอ ขอก๋านได้หื้อตาน ขอก๋านได้ฮักษาศีล ขอก๋านได้ภาวนา จุ่งเป๋นปัจจัยหื้อผู้ข้าตังหลายได้เถิงซึ่งพระนิพพาน แล้วเมื่อใดจะเถิง ศรัทธาญาติโยม จะไปกึ๊ดเตื้อว่าเมื่อใดจะเถิง เฮากระตำบำเพ็งไปเต๊อะ ตาน ศีล ภาวนา แล้วมันจะได้ศีล สมาธิ ปัญญา น้ำตกใส่แก้ว ตกใส่หม้อ ตกใส่ไห ตึงวันวันละหยด วันละน้อย ละน้อย ละน้อย ตกตึงวันตึงวันบ่ขาด สักวันนึ่งมันก็เต๋ม เฮาได้หื้อตาน เฮาได้ฮักษาศีล เฮาได้ภาวนา สักวันนึ่ง ผลตาน ผลศีล ผลภาวนาก็เต๋ม จะปาเฮาไปเกิดในเมืองพระนิพพาน ป๊นจากตุ๊กข์ในวัฏสงสาร ศรัทธาญาติโยมต้านตังหลาย อันนี้คือกำปรารถนาของคนเฮาสูงสุดแล้ว เป๋นจาวพุทธนี่ ศรัทธาญาติโยม เป๋นจาวพุทธ เป๋นกำปรารถนาอันสูงสุด แล้วจะเถิงวันใด บ่ต้องไปกึ๊ดมันเตื้อ กระตำบำเพ็งไปตึงวันตึงวัน วันละเล็กวันละน้อย ไหว้พระสวดมนต์ก็วันละเล็กวันละน้อย มีเวลาก็ทำ เช้าสายบ่ายเย็นค่ำก่อนนอน กระตำไปเต๊อะ ถ้ามีเวลาเมื่อใดก็หมั่นระลึกภาวนาไป จิตใจ๋ก็จะได้ป๊นจากตุ๊กข์นะ ศรัทธาญาติโยม ตุ๊เจ้าตังหลายก็มาอู้กั๋นเนี่ยว่า บางพ่องก็เป๋นคนดี บางพ่องก็เป๋นคนฮ้าย อู้เจียรจากั๋น องค์สมเด็จพระสัมมาสัมพุทธเจ้าอยู่ในพระคันธกุฏี พระองค์มีหูทิพย์ ได้ยินเสียงตุ๊เจ้าตังหลายได้โจทนาอู้กั๋นแล้วก็ได้เดินมาเนาะ เดินมาตี้ในปณศาลาตี้ตุ๊เจ้าตังหลายได้อู้ได้จ๋า แล้วก็ตรัสถามว่า ต้านตังหลายได้อู้จ๋าเรื่องอะหยังกั๋นนี่ ตุ๊เจ้าตังหลายก็หันพระพุทธเจ้าเดินตางมาก็ดักอะ ดักปิ้งยิงบอย บ่มีใผอู้ใผจ๋าสักคนอะ พุทธเจ้าก็เลยบอกว่า ต้านตังหลายอู้เรื่องอะหยังมา มีความสะหลั้งสังกา มีความสงสัยอะหยังก็ถามเฮาเต๊อะ ก็มีพระภิกขุรูปนึ่ง เป๋นผู้มีฉลาด เป๋นผู้มีกำอู้ตี้ดี ก็เลยได้กราบไหว้ทูลถามพระองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ตี้ข้าพเจ้าตังหลายได้อู้ได้จ๋ากั๋นนี้ว่า มนุษย์คนเฮาเกิดมาในโลกนี้ บางคนก็ปรารถนาโลกิยะประโยชน์ บางคนก็ปรารถนาโมกขธรรมพระนิพพาน แล้วจะเยียะจาใดนี่ มีธรรมอะหยังตี้จะทำหื้อคนตี้ปรารถนาโลกิยะนี่จะได้เถิงพระนิพพาน บางคนก็ชอบเล่นก๋องทราย ก่อเป๋นฮูปพระพุทธเจ้า เพราะกึ๊ดว่าเป๋นบุญ บางพ่องก็บอกว่าเป๋นบาป จะปาหื้อตกหม้อนรก พวกข้าพระองค์ตังหลายนี่ก่ำลังสนทนากั๋นเรื่องนี้ ยังบ่มีข้อยุติ บางพ่องก็ว่าเป๋นบาป เอาพระเจ้ามาเล่น บางพ่องก็ว่าเป๋นบุญ ได้ปั้นภาษาฮูปเจ้า ระลึกเถิงพระพุทธเจ้า เป๋นเก๊าเป๋นประธาน ระลึกเถิงพระพุทธรูปก็ได้บุญ เถียงกั๋น ศรัทธาญาติโยม บ่มีข้อยุติ ก็เลยขอองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ได้ตรัสเตสนาว่าเป๋นบุญว่าเป๋นบาป จะมีธรรมะอันใด พระองค์ก็แย้มพระโอษฐ์แล้วก็ตรัสไปว่า เมื่อสมัยพระองค์ได้เสวยจาติอยู่ในสมัยนึ่ง นามอยู่ในสมัยของพระพุทธเจ้านามว่าพระพุทธวิปัสสี พระองค์ก็สอนหื้อคนสร้างความดีละความชั่ว ครั้นพระองค์เสด็จดับขันธ์ไป คนนับถือศาสนาก็ยังกราบไหว้ปู๋จาเป๋นเนืองนิตย์ และพระองค์ก็จักจาติอดีตกาลตี้พระองค์ได้เสวยจาติอยู่ในสมัยขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามีจื้อว่าพุทธวิปัสสี นึ่งในสมัยนั้นนี้มีพระเจ้าเมืองนามว่าขัตติยปรราช ขัตติปรราช บ้านเมืองนั้นก็เป๋นบ้านเมืองอันใหญ่ ศรัทธาญาติโยม พระเจ้าขัตติปรราชก็มีอามาตย์อยู่สองคน เป๋นอามาตย์ตี้กู้ใจ๋ คนนึ่งจื้อว่าตะวอยตอง ตะวอยตองนี่เป๋นอามาตย์ตี้เชี่ยวชาญในก๋านผ่อเมื่อผ่อหมอผ่อโหราจัตตา เวลาจะไปฮบทัพจับศึกก็ดี หรือว่า พยากรณ์อะหยังต่างๆ นานา ตะวอยตองนี่ก็จะเป๋นคนผ่อเนาะ เป๋นอำมาตย์ตี้ผ่อฤกษ์ผ่อยาม ผ่อเมื่อผ่อหมอหื้อกับพระเจ้าคติปาลราช และอำมาตย์แถมคนนึ่งจื้อว่าตะวอยทูล ตะวอยทูลนี่เป๋นคนชำนิชำนาญในก๋านผ่อบ้านผ่อเมือง ในก๋านรบทัพจับศึกนี่ ซึ่งพระเจ้าคติปาลราชก็มีอำมาตย์สองคนนี้คอยเป๋นหูเป๋นต๋าดูแลบ้านดูแลเมืองหื้อมีความสุขสงบ พระองค์ก็ประทับอยู่ในปราสาทอันวิราชวิจิตรงดงาม ในธรรมเปิ้นก็ได้อธิบายไว้เนาะ มีจ้อฟ้ายองปี๋ประดับประดา ใส่แก้วตังหลายเจ็ดประก๋าน พรรณนาอยู่ในหั้นแล้ว อาณาคบริเวณปราสาทนั้นนี่ ก็มีความร่มเย็นเป๋นสุข จาวบ้านจาวเมืองก็อยู่ร่มเย็นเป๋นสุขดี ตลอดเถิงพระภิกขุสามเณร ก็ได้ฮับก๋านอุปัฏฐากอุปถัมภ์ มีก๋านเฮียนนักธรรม มีก๋านเฮียนบาลี สูตรโยโกฮ้องเป๋นอย่างดี เมืองสาวัตถีในยามนั้นนี่ ก็มีปราการ มีก๋านป้องกั๋นเป๋นอย่างดี สิ่งแวดล้อมรอบพระนครก็เต๋มไปด้วยแมกไม้ของหอมต่างๆ นานา ในธรรมเปิ้นก็พรรณนา มีตึงหมากม่วง มีสะปะสะปัน ดอกสะปะสะปัน ดอกปทุมมา ดอกบัว ดอกป๊าน อยู่ในหั้นนี่มีหลายสิ่งหลายอัน ศรัทธาญาติโยม แล้วในบ้านในเมืองตี้หั้นก็มีจายตุ๊กขะตะคนนึ่ง เกิดมาแล้วกำพร้าป้อกำพร้าแม่ นอนอยู่ในตูบหั้นนี่ ศรัทธาญาติโยม มีอายุได้ 7 ขวบ นอนอยู่หั้น ป้อแม่ก็ต๋ายไป เป๋นเด็กกำพร้า บ่มีญาติกาสัพพันธวงศาปี้น้อง แอ่วขอตาน ศรัทธาญาติโยม เกิดมาแล้วก็ต้องจ้วยตั๋วเก่า เพราะว่าบ่มีญาติปี้น้อง บ่มีป้อบ่มีแม่ ก็ต้องจ้วยเหลือตั๋วเก่าตั้งแต่ยามน้อย ศรัทธาญาติโยมต้านตังหลาย โดยก๋านขอตาน แอ่วเซาะขอตานไป บางเตื้อก็ไปวัดไปวา ไปขอข้าววัดมากิ๋น บางเตื้อก็ไปเซาะขอเอาเสื้อผ้า คนตี้เปิ้นใจ๋ดีเปิ้นก็หื้อ คนตี้เปิ้นมีจิตใจ๋ตี้บ่ดีบ่งามก็ถามบุบถามตี๋ไล่ไปก็มี ศรัทธาญาติโยม ก็ดำรงชีวิตโดยก๋านขอตานเนาะ แอ่วขอตานมา อายุได้ 16 ปี๋แล้วเนาะ ตะกี้ 7 ขวบ เดี๋ยวนี้ 16 แล้ว กำเดียวบ่ได้อะ ศรัทธาญาติโยมต้านตังหลาย บ่ตันข้ามวันเต้านั้นนี่ เตศน์ธรรมบ่ตันข้ามผูกนั่นแหละ อายุ 7 ปี๋ ใหญ่ขึ้นมา 16 ปี๋แล้วนี่ เมื่อ 16 ปี๋ก็มีกำละก๋ำลังขึ้นมา มีอาชีพได้ตัดฟืนเนาะ ได้ตัดฟืนขาย จายคนนั้นก็แต่งตั๋ว เนื้อตั๋วมอมแมมเนาะ เนื้อตั๋วมีเสื้อผ้ามันปุดมันขาด เพราะว่าบ่มีเงินปอตี้จะซื้ออันใหม่ เขาก็อาศัยอยู่ในตูบน้อย อยู่นอกเมืองหั้น อันตี้จะลุแลบ่ลุบแลเนาะ มีสี่เสาเฟือนหย่องแหย่งหย่องแหย่ง หมาขึ้นแกว่งหางก็ไหว แมวขึ้นไอก็เฟิ่ง ในบ้านในหั้นก็มีอุปกรณ์อันเดียว ก็คือมีมีดอันเดียวอะ ศรัทธาญาติโยม อันอื่นนั้นมีหยัง เพราะว่าเป๋นคนยากคนจ๋น แต่ว่าเป๋นคนยากคนจ๋นตี้มีศีลมีธรรมครบถ้วนบ่ขาด แม้แต่วันเดียว คือมีศีลห้าครบถ้วน มีก๋านระลึกเถิงคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า อยู่เป๋นนิจนิรันดร์ ศรัทธาญาติโยมต้านตังหลาย ก่อนมาระลึกเถิงคุณพระแก้วเจ้าตังสามประก๋านเนี่ย จายคนนั้นก็มาระลึกเถิงคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า คือพระรัตนตรัย พระรัตนตรัยนี้แป๋ว่าแก้วอันประเสริฐสามประก๋าน ศรัทธาญาติโยม ป้อออกแม่ออกศรัทธา ตี้เฮาว่าไหว้พระแก้วเจ้าตังสามประก๋านนั่นน่ะ ติตะถะไหล บ้านเมืองเฮาว่าพระติตะถะไหล ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน แก้วสามประก๋านนั้นก็คือว่าพุทธรัตนะ รัตนะคือพระพุทธเจ้า ธรรมรัตนะ รัตนะคือพระธรรม สังฆรัตนะ รัตนะคือพระสงฆ์ แก้วอันประเสริฐนี้มีก้านักเฉพาะในพระพุทธศาสนา แก้วหรือว่าทรัพย์สินมีก้าอย่างอื่น เป๋นตี้เปิ้งตี้มันบ่เตี้ยงแต๊แน่นอน พุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ เป๋นตี้เปิ้งอันเตี้ยงแต๊ยั่งยืน ทรัพย์อันใดๆ ในโลกนี้ แก้วใดๆ ตี้มีก้าในโลกนี้ก็บ่เต้ากับว่าแก้วสามดวง ศรัทธาญาติโยมต้านตังหลาย พระพุทธเจ้าเป๋นตี้เปิ้งอันประเสริฐ เป๋นแก้วอันประเสริฐตี้เฮาได้เปิ้งปาอาศัย เมื่อเปิ้งปาอาศัยแล้วเฮาก็จะได้ป๊นจากความตุ๊กข์ นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง ตี้เปิ้งอื่นของข้าพเจ้าไม่มี พระพุทธเจ้าเป๋นตี้เปิ้งอันประเสริฐของเรา ศรัทธาญาติโยม หมั่นระลึกนึกเถิงคุณพระแก้วเจ้าตังสามประก๋าน เมื่อเฮาปู๋จาพระพุทธรัตนะ คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาก็จักต้องปู๋จากุณของพระพุทธเจ้าสามประก๋าน คือ นึ่ง พระปัญญาธิคุณ สอง พระบริสุทธิคุณ สาม พระมหากรุณาธิคุณ เมื่อเฮาได้ปู๋จากุณสามประก๋านนี้แล้ว ได้จื้อว่าเป๋นก๋านดำเนินฮอยต๋ามบาทองค์สมเด็จพระศาสดา ไหว้พระพุทธเจ้าแล้วต้องหื้อได้ปัญญา ไหว้พระพุทธเจ้าต้องหื้อได้ความบริสุทธิ์ ไหว้พระพุทธเจ้าแล้วต้องได้ฮับความกรุณา กราบไหว้พระพุทธเจ้า จะไปโง่เขลาเบาปัญญา ต้องได้ความบริสุทธิ์ผุดผ่อง คือความบ่โกรธ บ่โลภ บ่หลง ไหว้พระพุทธเจ้าทำหื้อมีจิตใจ๋ตี้ผ่องใส กึ๊ดจ้วยเหลือเกื้อกูลชาวโลก ซึ่งว่าเกิดมาฮ่วมตุ๊กข์ฮ่วมสุขซึ่งกั๋น หื้อเขาตังหลายได้ป๊นจากความตุ๊กข์ อันนี้ฮ้องว่าก๋านกราบไหว้ปู๋จาพระพุทธรัตนะด้วยสติปัญญา ธรรมรัตนะแก้วอันประเสริฐคือพระธรรม องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ได้บรรลุธรรมอันเป๋นตี้สิ้นกิเลส เป๋นตี้สำลอกกิเลส เป๋นอมตะธรรม เป๋นธรรมอันประณีต ธรรมชาติใดๆ เสมอด้วยพระธรรมนั้นบ่มี ธรรมรัตนะนี้เป๋นรัตนะอันประณีตตี้จะเสมอ รัตนะใดมีความประณีตมีก้าอันนัก ตี้จะเสมอด้วยธรรมรัตนะนั้นบ่มี กำว่าธรรมรัตนะนั้นนี่ ศรัทธาญาติโยม หมายเถิงว่ากำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า 84,000 พระธรรมขันธ์ ย่อๆ คือสั้นๆ ตี้สุด ฮ้องว่าหัวใจ๋ของพระพุทธศาสนา ได้แก่ สัพพะปาปัสสะอาการณัง ก๋านบ่ทำบาปทั้งปวง กุศลสูปสัมปทา ก๋านบำเพ็ญกุศลหื้อเถิงพร้อม สจิตตปริโยทปนัง ก๋านทำจิตใจ๋ของตั๋วเก่าหื้อผ่องใส เพราะฉะนั้นศรัทธาญาติโยมเฮาต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง นี่จื้อว่าเป๋นชาวพุทธ นอกจากได้กราบไหว้องค์พระพุทธเจ้าเข้าเถิงพุทธรัตนะแล้ว ก็ต้องนำเอาธรรมรัตนะ คือกำสั่งกำสอนมาประพฤติปฏิบัติ จ๋นได้ผลก๋านปฏิบัติธรรมต๋ามสมควรแก่ธรรม สังฆรัตนะก็คือพระสงฆ์ แก้วคือพระสงฆ์ พระสงฆ์มีสี่กู้แปดจ๋ำปวก เป๋นสัตบุรุษตังหลายอันสรรเสริญแล้ว บุคคลเหล่านั้นควรแก่ทักษิณาทาน เป๋นสาวกของพระสุคตเจ้า ตานตี้บุคคลถวายแล้วหื้อต้านเหล่านั้นย่อมมีผลนัก สังฆรัตนะนี้นี่ แม้นว่าก็เปรียบกับแก้วตังหลายอันมีก้า ก็บ่สามารถตี้จะมีก้าเต้ากับสังฆรัตนะ คือพระสงฆ์องค์เจ้าผู้เป๋นพระอริยบุคคล ได้ดำเนินฮอยต๋ามปฏิปทาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ศึกษาปฏิบัติธรรมจ๋นบรรลุด้วยตั๋วเก่าแล้ว เอาธรรมะตี้ได้เฮียนฮู้ออกไปเผยแผ่ ฮ้องว่าเป๋นสังฆรัตนะ กำว่าสงฆ์นี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นหมายเถิงตั้งแต่ภิกษุ คือตุ๊เจ้าตั้งแต่สี่รูปขึ้นไป บ่ใจ้เป๋นบุคคลตี้เป๋นสงฆ์ บางคนไปเข้าใจ๋ว่าเป๋นบุคคล พระสงฆ์นี้หมายเถิงว่าเป๋นสงฆ์ เป๋นคณะสงฆ์ตั้งแต่สี่รูปขึ้นไปฮ้องว่าสงฆ์ บ่ใจ้หมายเถิงว่าตั๋วบุคคล ทำหื้อพุทธศาสนิกชนนี่ เกิดความระแวงในก๋านบริสุทธิ์ เลยบ่กราบไหว้ด้วยความศรัทธา มีกำโบราณตี้ว่ากราบพระพุทธรูปไปถูกทองคำ กราบพระธรรมไปถูกใบลาน กราบพระสงฆ์ไปถูกพระลูกพระหลาน กำโบราณเปิ้นว่าไว้ ศรัทธาญาติโยม หมายความว่าจาใด กราบพระพุทธรูปถูกทองคำ อธิบายว่า องค์พระพุทธรูปวัดนี้ทำด้วยทองคำ วัดนี้สร้างด้วยทองสำริด วัดนี้พระพุทธรูปปิดด้วยทองคำแต๊ ก็ปากั๋นไปกราบไปไหว้ แถมวัดนึ่งเป๋นพระเจ้าปูน เป๋นพระพุทธรูปปูน สร้างด้วยวัสดุสิ่งตี้มันบ่ดีบ่งาม บ่ได้ปิดทองคำ ปากั๋นบ่กราบบ่ไหว้ ไหว้พระเจ้าตี้อันดีอันงาม อันเนี้ยเปิ้นว่ากราบลักษณะนี้ ติดลักษณะภายนอก บ่เข้าเถิงคุณของพระพุทธเจ้า ซึ่งเป๋นคุณของภายใน คือกราบพระพุทธรูปถูกทองคำ พระเจ้าองค์ใดงามก็กราบก็ไหว้ พระเจ้าองค์ใดตี้สร้างด้วยปูนด้วยหินด้วยหยังก็ โอ้ ปากั๋นบ่กราบบ่ไหว้เนี่ย ศรัทธาญาติโยม กราบพระพุทธรูปถูกทองคำ กราบพระธรรมถูกใบลาน บางพ่องบ่เกยได้ฟังเตสน์ บ่ได้เฮียนธรรมะ บ่ได้เปิดหนังสือสวดมนต์ เพราะว่าพระธรรมกำสอนของพระพุทธเจ้านี่สอนอย่างใด บ่เกยฮู้เรื่องธรรมะอะหยังสักอย่าง ได้แต่ว่าซื้อพระไตรปิฎก ได้แต่ซื้อกัมภีร์เตสน์ ได้แต่ซื้อหนังสือธรรมะไปถวายเป๋นตาน แต่บ่เกยเปิดพระไตรปิฎก บ่เกยเปิดหนังสือธรรมะ กึ๊ดว่าอยากจะได้บุญอย่างเดียว ศรัทธาญาติโยมต้านตังหลาย กึ๊ดว่าพระธรรมนั้นหมายเถิงคัมภีร์ใบลาน พระธรรมนั้นคือหนังสือ พระธรรมนั้นคือพระไตรปิฎก อันนี้กราบพระธรรมไปถูกใบลาน แต่ว่าบ่ได้ศึกษาธรรมะ บ่ได้อ่านเลย ศรัทธาญาติโยม กราบพระสงฆ์ไปถูกพระลูกพระหลาน คือพระสงฆ์นั้นตี้เขาคุ้นเคย อันนั้นเป๋นลูกของเขา อันนั้นเป๋นหลานของเขา โอ้ เอาต๋นนั้นเฮาเกย เฮาก็ยกมือไหว้ไปมือสา ต๋นนั้นบ่เกย ต๋นนั้นบ่ใจ้เป๋นตุ๊เจ้าวัดเฮา ต๋นนั้นบ่ใจ้เป๋นลูกเป๋นหลานเฮา บ่ยกมือไหว้ บ่ไปมือสา อันเนี้ย กราบพระสงฆ์ไปถูกพระลูกพระหลาน ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็หื้อต้านตังหลายได้ไหว้พระสงฆ์ก็จะไปมีอคติ ไหว้หื้อเถิงคุณความดีของพระสงฆ์ คือเป๋นผู้เป๋นสุปฏิปันโน เป๋นผู้ปฏิบัติดีปฏิบัติชอบ เป๋นผู้ตี้ได้สืบทอดพระพุทธศาสนา ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นอันนี้ก็คือคุณของพระรัตนตรัย พุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ เฮาได้ไหว้พระพุทธเจ้า ไหว้พระสัทธรรมเจ้า ไหว้พระอริยสังฆเจ้า มีพระอัญญาโกณฑัญญะเป๋นตี้สุด ตลอดเถิงคุณครูบาอาจ๋ารย์ ตลอดเถิงตี้ได้เถิงปัจจุบันตนปฏิบัติดีปฏิบัติชอบ เฮาก็ยกมือไหว้ไปมือสาไปเนาะ ศรัทธาญาติโยม เป๋นพระเจ้าพระสงฆ์ก็ไหว้เต๊อะ เฮาบ่ฮู้ว่าเปิ้นปฏิบัติดีปฏิบัติชอบ เป๋นต๋นอริยะ ก็ว่าต๋นบ่อริยะ เฮาบ่สามารถตี้จะพยากรณ์ได้นะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เฮาจะหื้อมีความเลื่อมใสในพระพุทธศาสนา เลื่อมใสในพระรัตนตรัย ศรัทธาญาติโยมต้านตังหลาย เหมือนกับพระเจ้ามหากัปปินะเนี่ย ทรงเลื่อมใสในพระรัตนตรัย คือมีพระปัญญาธิคุณ พระบริสุทธิคุณ พระมหากรุณาธิคุณเนี่ย คือคุณทั้งสามประก๋านของพระพุทธเจ้าเนี่ย มีคราวนึ่ง มีพระมหากษัตริย์พระนามว่าพระเจ้ามหากัปปินะ มีความศรัทธาในคุณของพระพุทธเจ้า ในคุณของพระธรรมเจ้า ในคุณของพระสงฆ์ พระองค์ได้เคยสดับมาว่า พระพุทธเจ้าอุบัติเกิดขึ้นแล้วในโลก ทำหื้อพระองค์ได้สนพระทัย ฮับสั่งหื้ออามาตย์นั้นได้ขี่ม้าตั๋วโปรดออกไปติดต๋ามข่าวว่าพระพุทธเจ้าได้อุบัติเกิดขึ้นแล้วในโลกนี้แต๊กาว่าบ่แต๊ อามาตย์ตังหลายก็ได้เดินตางไปทุกสารทิศแล้วก็ปิ๊กมาถวายรายงานว่าบ่มีใผฮู้เลยว่าพระพุทธเจ้าเสด็จอุบัติขึ้นแล้วในโลก พระองค์ก็กึ๊ดอยู่ในจิตในใจ๋ ก็ได้เสด็จไปต๋ามข่าวลือนั้น ก็ไปปะกับป้อก๊าก่ำลังมากับหมู่เกวียนมาจากเมืองสาวัตถี ก็เลยถามว่าตี้เมืองนั้นมีข่าวอะหยังพ่อง ป้อก๊านั้นก็ตอบว่าบ่มีข่าวอะหยังสักอย่าง ข่าวอื่นๆ ก็บ่มี แต่มีข่าวนึ่งแปลก เขาลือกั๋นว่า พระพุทธเจ้าเสด็จอุบัติเกิดขึ้นแล้วในโลก เพียงแค่ว่าได้สดับฮับฟังว่า พุทโธ อุปปันโน โลเก พระพุทธเจ้าเสด็จอุบัติแล้วในโลก ทำหื้อพระเจ้ามหากัปปินะทรงมีความปีติอย่างแรงกล้า กำหนดพระสติบัตตันขอหื้อป้อก๊าอู้หื้อชัดๆ แหมกำนึ่ง พุทโธ อุปปันโน โลเก พระพุทธเจ้าเสด็จอุบัติแล้วในโลก เต้าเอี้ย พระเจ้ากัปปินะก็มีพระราชหฤทัย คือมีใจ๋โสมนัสยินดี ปีติยินดีเป๋นอย่างยิ่ง แล้วก็หื้อรางวัลกับหมู่ป้อก๊า ว่ามีข่าวลืออะหยัง ก็แล้วก็บอกว่า ธัมโม โลเก อุปปันโน พระธรรมอุบัติแล้วในโลก มหากัปปินะก็สดับรับฟัง ธัมโม โลเก อุปปันโน พระธรรมอุบัติแล้วในโลก พระองค์ก็มีความยินดีโสมนัสยิ่งนัก พระราชทานทรัพย์เป๋นรางวัลหื้อกับป้อก๊า แล้วป้อก๊าก็ตอบไปว่ามีข่าวลือ แล้วก็ถามว่ามีข่าวลืออะหยังแถม ป้อก๊าก็บอกว่า สังโฆ โลเก อุปปันโน พระสงฆ์ได้อุบัติขึ้นแล้วในโลก พระเจ้ากัปปินะก็ทรงมีพระราชหฤทัยโสมนัสยินดีก็หื้อรางวัล ข่าวอันเป๋นมงคลทำหื้อพระองค์นั้นปีติโสมนัสนั้น มั่นพระทัยว่าบัดนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นประทีปแก้ว ได้อุบัติแล้วเกิดขึ้นในโลก เมื่อทราบข่าวดังอั้นแล้วก็หันไปถามอามาตย์ว่า สูเขาตังหลายกึ๊ดจาใด นี่เนาะ อามาตย์ตังหลายว่า แล้วพระองค์จะเยียะจาใด พระเจ้ามหากัปปินะตรัสตอบไปว่า เฮานี่จะบ่ปิ๊กวัง เฮาจะเดินตางไปหาพระพุทธเจ้า เฮาจะเซาะหาพระพุทธเจ้าหื้อปะ อามาตย์ตังหลายก็ทูลถามว่า แล้วพระองค์จะเสด็จไปเนี่ย จะเสด็จไปตี้ใด พระเจ้ากัปปินะก็ว่าเสด็จไปเรื่อยๆ นี่เนาะ เตียวไปเรื่อยๆ จ๋นได้ปะพระพุทธเจ้า อามาตย์ตังหลายก็ว่าพระองค์เสด็จไป ข้าพระพุทธเจ้าตังหลายก็จะเสด็จไปตวย พระเจ้ากัปปินะก็ตรัสว่า เอาอย่างอี้ เฮานี่จะบ่ปิ๊กวังแล้ว เฮาขอฝากจดหมายไปหื้อพระมเหสีว่า เฮาขอสละสิริราชสมบัติหื้อพระมเหสี เฮาจะไปสำนักของพระพุทธเจ้า พระเจ้ามหากัปปินะกับอามาตย์ส่วนนึ่งก็เดินตางมุ่งหน้าไปหาพระพุทธเจ้า ทั้งๆ ตี้บ่ฮู้ว่าพระพุทธเจ้านั้นคือใผ ได้ยินแต่พระนามของพระองค์เต้าอั้น พระเจ้ามหากัปปินะได้เสด็จโดยม้าตั๋วโปรด เสด็จไปต๋ามระยะตางระหว่างตี้พระองค์ได้เสด็จไปนั้น ได้ปะแม่น้ำสายนึ่งจื้อว่าอาฬวปัจจา ได้ทรงถามอามาตย์ว่า น้ำนี้ลึกก่อ อามาตย์ก็ตอบว่า ลึกพระเจ้าข้า ม้าเดินลงไปได้ก่อ อามาตย์ก็ตอบว่า เดินไปบ่ได้ พระองค์ก็เลยตรัสถามว่า ใก้ๆ นี้มีเฮือมีแปตี้ปอจะเทียบฝั่งน้ำไปก่อ อามาตย์ตอบว่ามี แต่ว่าต้องรอเวลาหาไปก่อน พระราชาก็เลยตอบไปว่า ได้มัวแต่รอแพรอเฮือนี่ เฮาบ่ต๋ายเหียก่อนกา บ่ได้เฝ้าพุทธเจ้าเหียกา นี่ ด้วยจิตตี้เลื่อมใสในคุณของพระพุทธเจ้า พระเจ้ามหากัปปินะประทับบนหลังม้าแล้วตั้งอธิษฐาน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ไปรอดสุดป๋ายแล้ว ก็ทรงตั้งอธิษฐานว่า ขอหื้อม้าของข้าพเจ้านี้ ได้เดินข้ามฝั่งไป ตังปู๊นด้วยอยู่รอดปลอดภัย แล้วพระองค์ก็ขี่ม้าข้ามแม่น้ำ ในคัมภีร์นั้นนี่ได้กล่าวว่าม้านั้นเดินบนผิวน้ำได้อย่างสบายสบาย น้ำตี้เหลวก็ก๋ายเป๋นน้ำแข็งขึ้นมาตันที น้ำตี้บ่ได้ติดป๋าย แต่ว่าน้ำนี้บ่ได้ติดป๋ายเล็บของม้า พระเจ้ามหากัปปินะกับมหาอำมาตย์ข้ามแม่น้ำไปได้อย่างปลอดภัยอย่างน่าอัศจรรย์ เสด็จไปปะแม่น้ำสายตี้สองจื้อว่านีรวานา เนาะ นีรวาหนา เนาะ เป๋นแม่น้ำใหญ่กว่าแม่น้ำสายแรก พระองค์ก็ถามแถมศรัทธาญาติโยมว่าน้ำนี้เลิกก่อ เขาก็ว่าเลิกก่า ม้าไปได้ก่อ ม้านี่ก็ว่าไปบ่ได้ พระองค์ก็ตั้งสัจจะอธิษฐานระลึกเถิงคุณของพระธรรมว่า สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อากาลิโก อย่างตี้เฮาได้สวดสวากขาโตไป พระองค์ก็อธิษฐานหื้อม้านั้นเดินข้ามแม่น้ำ ม้านั้นก็เดินข้ามแม่น้ำไปอย่างปลอดภัย เสด็จไปเถิงแม่น้ำตี้สาม ศรัทธาญาติโยม แม่น้ำจันทภาคา เป๋นแม่น้ำใหญ่กว่าตึงสอง กว้างเลิกกว่าแม่น้ำสายตี้นึ่ง สายตี้สอง พระองค์ก็ถามแถมว่ากว้างก่อ เลิกก่อ เขาตังหลายก็บอกว่า โอ้ เลิกกว้างกว่าแม่น้ำอันสองแม่น้ำตี้ผ่านมาก่อนพระเจ้าข้า แล้วจะเยียะใด ไปเซาะหาแปมาก็ โอ้ บ่ฮู้มันจะมีเมื่อใดจะต๋ายเหียก่อนก่า พระองค์ก็เลยระลึกเถิงพระคุณของพระสงฆ์ คือสุปฏิปันโน ภควโต สาวกสังโฆ ตั้งสัจจะอธิษฐาน เดินข้ามน้ำไปอย่างปลอดภัย ด้วยคุณของพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์นั้นน่ะ ขณะตี้พระเจ้ามหากัปปินะก่ำลังเสด็จมา องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ทรงทราบแล้ว ว่าขณะนี้พระเจ้ามหากัปปินะพร้อมด้วยอามาตย์แถมหลายคนมีความเลื่อมใสต่อพระรัตนตรัย จะมาขอบวชในสำนักของเฮา พระพุทธเจ้าก็เสด็จออกไปเพื่อตี้จะต้อนฮับ โดยบ่หื้อพระเจ้ามหากัปปินะนั้นฮู้ พระองค์ประทับนั่งอยู่ตี้อันสมควร แล้วทรงแสดงปาฏิหาริย์ ฉายฉัพพรรณรังสีเป๋นแสงสว่างเรืองรองสว่างไปทั่วป่า แล้วนำปาพระเจ้ามหากัปปินะเสด็จต๋ามแสงสว่างนั้น มาจ๋นเถิงตี้ประทับขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระเจ้ากัปปินะนั้นก็ลงจากหลังม้าก็ไปกราบถวายพระพร พระพุทธองค์เตสนาอนุโมทนาในตี้สุดแล้ว พระเจ้ามหากัปปินะทรงเลื่อมใสศรัทธา พร้อมอำมาตย์ผู้ติดต๋ามทั้งปวงเข้าฮับก๋านอุปสมบทในสำนักของพระพุทธเจ้า พระภิกษุตังหลายนั้นก็มีความเพิ่มขึ้นเนาะ พุทธศาสนิกชนในภายหลังก็มีความโจคดีกว่าพระเจ้ามหากัปปินะหลายปันเต้า ศรัทธาญาติโยม คือว่าเกิดมาเป๋นมนุษย์ เกิดมาเป๋นคนได้ปบปะพระพุทธศาสนาตี้เจริญรุ่งเรือง ซึ่งประดิษฐานอยู่ในบ้านในเมืองตี้เฮาได้กราบได้ไหว้ จะไปหื้อความโจคดีนี้ได้หลุดลอยไป เพราะว่าความบ่เข้าใจ๋ในกำสอนของพระพุทธเจ้า เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย ได้หมั่นระลึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า เป๋นตี้เปิ้ง เป๋นตี้อาศัย ว่าเฮามีพระพุทธเจ้าเป๋นตี้เปิ้งตี้ระลึก เฮามีพระสัทธรรมเจ้าเป๋นตี้เปิ้งเป๋นตี้ระลึก เฮามีพระสังฆเจ้าเป๋นตี้เปิ้งเป๋นตี้ระลึก เนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ได้กราบไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ว่าเป๋นตี้เปิ้งตี้ระลึกเนาะ เอาละ ศรัทธาญาติโยม สรุปเนื้อหาใจ๋ความสำคัญเนาะ สดมาแถวเรื่องของคุณของพระพุทธเจ้าเนาะ สามประก๋าน อู้ไปก็ม่วนไป เวล่ำเวลาก็ยาวไป ศรัทธาญาติโยมต้านตังหลาย อ้าว ต่อไปก็จะเปิดสายเนาะ จะเปิดสายหื้อศรัทธาญาติโยมได้โทรมาอู้มาจ๋า โทรมาแจ้งผลก๋านฮับฟังตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว มีอยู่ตางใดก็สามารถโทรมาอู้โทรมาจ๋าเนาะ โทรมาตี้เบอร์โทรศัพท์ 0865878177 0865878177 อยู่ตี้ไหนตางใดโทรมาได้เนาะ ต๋อนนี้จะเปิดสายแล้ว ศรัทธาญาติโยม เปิดสายหื้อศรัทธาต้านตังหลายได้โทรมา อ้าว ฮับสายแรก เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู วันนี้ก็มีบุญแถมวันนั้นเด้อ ตื่นขึ้นมามีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับต้านพระครูเต๊อะเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อเจ้า ต้านพระครู ได้ฟังธรรมนะบรรยาย โอ้ เข้าอกเข้าใจ๋ดีเด้อ สาธุโมทนา ชัดเจนดีเด้อต้านพระครู คลื่น 98.75 วัดห้วยตองสักนี่นะเจ้า สาธุโมทนา บุญฮักษา เออ ต้านพระครูเจ้า สาธุ สาธุเจ้า อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีทอน เจ้า ฟังตั้งแต่เจ๊าเลย เริ่มแรกแล้วเจ้า มาเริ่มแรกแล้วเนาะ เจ้า จักม่วนเนาะ ธรรมกั๋นเนาะ ธรรมก็ม่วนดี ฟังต่อไปเรื่อยๆ เน่อ เจ้า ชัดเจนดีเน่อ พระบาทอุดมเจ้านี่ สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาครับ ต้านพระครู ป้อน้อยบุญปัน ฟังหาอยู่เด้อ ฟังหาอยู่ ฝนยั้งละกะ เมืองฝาง พระบาทอุดม เมืองฝางฝนยั้งละกะ คืนนี้ยั้ง แต่ว่าหนักขนาดวันค่ำ โอ้ แปลว่าหนักขนาด หนักห้อง คืนนี้แถงยั้ง วันแถงยั้ง วันตี้ 70 ลูก ละปูน ละปูนเปิ้นหนักพ่องเนาะ เออ ละปูนก็มีอยู่ เฮ้อ ครับ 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 กราบไหว้สาต้านพระครูเด้อ สาธุโมทนา สาธุ ครับผม 0865878177 เจริญปอน นมัสการเจ้า ต้านพระครู จากตี้ไหน เสาหินศรีบัวบานเจ้า เสาหินศรีบัวบาน เจ้า ตื่นเจ๊าฟังต้านพระครูทุกวันพุธเลยเจ้า สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า บุญฮักษา สาธุ สาธุเจ้า เจริญปอน กราบไหว้สาเจ้าต้านพระครู อยู่ตี้ไหนตางใด อี่แม่อยู่บ้านอุโมงค์ละปูนนะเจ้า อ้าว อยู่อุโมงค์ โอ้ วันนี้หยังมาม่วนแต๊ม่วนว่า เทศน์วันนี้ โอ้ อิ่มอกอิ่มใจ๋แต๊ๆ ต้าน เอาพระเจ้า พระพุทธเจ้า พระธรรมเจ้า สังฆเจ้า เป๋นตี้เปิ้งเนาะ เจ้า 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 สาธุโมทนา เจ้า สาธุเจ้า อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่น้อย แม่น้อย เจ้า ชัดเจนดีเจ้า ฟัง 103.50 นะเจ้า ชัดเจนดี สาธุโมทนา เจ้า สาธุ สาธุ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าต้านพระครู จากตี้ไหน อ๋อ จากต้นเผิ้งสารภี แม่ศรีเจ้า ชัดเจนดีเนาะ โอ้ ธรรมะองค์นี้ นางเข้าใจ๋ดีเจ้าเน่อ กราบพระพุทธถึงพระ ถึงทองคำ กราบพระธรรมถึงใบลาน กราบพระสงฆ์ถึงลูกถึงหลานนะเจ้าเนาะ โอ้ เข้าใจ๋ดีนะเจ้าเน่อ สาธุโมทนา ไหว้สาเจ้า เอา ฮับสายต่อไป เจริญปอน ไหว้สาครับต้านพระครู ป้อหนานประเสริฐ ครับ ติดต๋ามฮับฟังอยู่ตั้งแต่พระสูตรฟ้าฮ้องแล้วครับเนาะ อ๋อ ลุกเจ๊าตึงวันนี่เนาะ ครับ ตึงวันครับ ตึงฟังตั้งแต่พระตื่นสวดมนต์มาแล้วครับ โอ้ ดีแล้ว ดีแล้ว ครับ ฟังธรรม นำธรรมกำสอนมันม่วนครับ ม่วน โดยมี กิ๋นอกกิ๋นใจ๋ เฮาก็ฟัง เฮาก็มีความฮู้ ความเลิก ความหันดีครับเนาะ นะกะ ได้มีความฮู้ความหันตี้สิ่งตี้เกยฟังก็เพิ่มไปแถมเนาะ ครับเนาะ ผ่อเลี้ยงตุ๊กตากระดอก เปิ้นอายุ 7 เปิ้นเถิง 16 ก็ผ่อเปิ้นก็ยังจู้ได้ทนได้นะครับเนาะ นั่นนะกะ เออ ก๋ำลังใจ๋ฟังครูนะครับ เน่ ชัดเจนดีครับ สาธุ โมทนา ทุกอันมันลงหัวลงใสแก่ ปอเอาเงาต่อไปครับเน่อ พระครู สาธุ สาธุ ครับ เอา ครับ ครับ สายต่อไป เจริญปอน เจ้า เจ้า พระครู แม่อุ๊ยฟัง ได้ยินแต่เสียงข้างนั้นแล้ว บ่ได้ยินสักถ้อยสักคำสักอย่าง เออ วันนี้นี่คลื่นบ่ปอใสครับวันนี้ เจ้า ได้ยินเสียงล้านนานี่นะ ได้ยินแต่เสียงท่านพระครูอันน่ะ เออ อันเนาะ เจ้า ก็ยังดีตี้ยังได้ยินอยู่ เจ้า สาธุโมทนา โอ้ย สาธุเจ้า ขออนุญาตยกหูก่อนเนอะ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลาไล่หลังมานี่แล้วเนาะ เวล่ำเวลาไล่หลังมานี่ วันนี้อู้เมินไปหน่อย เออ เหลียวผ่อนาฬิกาปอ 40 ปลายแล้ว เออ สุมาอภัย บ่ได้เปิดสายเมินเนอะ เออ สุมาอภัย ปุ๊ดหน้าเนาะ ปุ๊ดหน้า ปุ๊ดหน้า จะหื้อเวลาโทรมาเมินๆ วันนี้มีเวลาแต่สัก 10 นาทีก็บ่เถิงไงเนาะ สัก 4-5 นาทีก็ได้อยู่ เก้าสาย ศรัทธาญาติโยม สายแรกก็แม่สุขแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย อำเภอบ้านโฮ่ง อยู่อำเภอบ้านโฮ่งก็ได้รับฟัง 98 ห้วยตองสักก็ชัดเจนดี สายตี้สองจากแม่ศรีธร ชัยปราการ สายตี้สามจากป้อน้อยบุญปัน อำเภอฝาง สายตี้สี่จากโยมแม่บ้านเสาหิน ศรีบัวบาน สายตี้ห้าจากบ้านอุโมงค์ จังหวัดละปูน สายตี้หกจากแม่น้อยกาดนัด สายตี้เจ็ดจากแม่ศรีบ้านต้นเผิ้งสารภี สายตี้แปดจากป้อหนานประเสริฐนาน้อย จังหวัดน่าน สายตี้เก้าจากแม่อุ๊ยอิน บ้านแม่สาบ อำเภอสะเมิง ก็สาธุอนุโมทนากับทุกเสียงทุกสายตี้ได้ตันฮับ บ่ได้ตันฮับก็ต้องขออภัยตวยเนาะ แล้วขอขอบคุณอนุโมทนาไหว้สากับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตลอดเถิงศรัทธาญาติโยมตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนา พระครูวรธรรมนาถ ต้านอาจ๋ารย์พระครูสมศักดิ์วัดหนองเหียง ชัดเจนดี ฟังอยู่ต่างจังหวัดก็สาธุอนุโมทนาไหว้สาขอบคุณต้านอาจ๋ารย์พระครูวรธรรมนาถ ต้านอาจ๋ารย์พระครูสมศักดิ์ ยังได้สดับรับฟัง เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย เวล่ำเวลาก็ไล่หลังมาแล้ว ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมไว้เพียงเต้าอี้ก่อนเนาะ โอกาสหน้าวันปุ๊ดหน้าก้อยมาสดับรับฟังพระสัทธรรมเตสนาต่อจากผูกตี้นึ่งนะ ผูกตี้สอง ตี้สาม ตี้สี่ ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมสดับรับฟังกั๋นไป อยู่เป๋นกู้เป๋นกีมกั๋นไป วันนี้อาตมาภาพก็ขอนำเอารายก๋านมรดกธรรมล้านนา ได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัททุกท่าน ตี้ได้สดับรับฟังรายก๋านในวันนี้ หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย ขอหื้อสมดั่งความมุ่งมาดปรารถนาเหมือน โน สุขัง พลัง